హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు షిరాజ్ మోటార్ సైకిల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ రెండు స్కూటీ పెప్లు అలానే ఈ రెండు జూపిటర్స్ అయితే సేల్కి ఉన్నాయండి, సెకండ్ హ్యాండ్. మీకు ఈ బండ్ల గురించి వివరంగా చెప్తాను, ఏ సంవత్సరం ఏంటని చెప్పి వీడియోని ఎక్కడ కూడా స్కిప్ చేయకుండా పూర్తిగా చూడండి. అండ్ నా ఛానల్ని కొత్తగా చూస్తున్నవారు ఎవరైనా ఉంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, ఇక్కడ కనిపిస్తున్న ఈ రెండు స్కూటీ పెప్లు కూడా 2021 సంవత్సరం అండి. ఇవి రెండు కూడా 2021. కలర్ అయితే కనుక ఇది వచ్చేసి గ్రే ప్లస్ బ్లాక్ కాంబినేషన్లో వస్తుందండి. అండ్ ఇదైతే కనుక మ్యాటీ బ్లూ అంటారండి, దీన్ని మ్యాటీ బ్లూ మ్యాటీ బ్లాక్ కాంబినేషన్లో వస్తుందండి కలర్. ఈ రెండు వెహికల్స్ కూడా ఫుల్ గార్డ్స్ యాక్సెసరీస్ మొత్తం అన్నీ కూడా వేసేసి ఉన్నాయండి. 2021 అండి. మీకు ఆల్రెడీ ఈ బండి వివరాలు ఆల్రెడీ ఫుల్ వీడియో చేసి ఉంచాను. ఆ వీడియో లింక్స్ ఈ వీడియో కింద డిస్క్రిప్షన్లో ఇస్తాను, ఎవరికైనా కావాలంటే కనుక పూర్తిగా వాచ్ చేయండి. అండ్ ఈ రెండు చూస్తున్నట్లయితే ఇది వచ్చేసి 2015 అండి, ఇది వైట్ 2015 జూపిటర్ అండి ఇది. అండ్ ఇదైతే కనుక 2019 జూపిటర్ అండి, బ్లాక్. మీకు ఈ బండ్లు కూడా పూర్తి వీడియో యూట్యూబ్లో అయితే ఉన్నాయి, ఆ వీడియో లింక్ ఈ వీడియో కింద డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఎవరికైనా కావాలంటే కనుక పూర్తిగా వీడియోని వాచ్ చేసి ఆ వీడియోస్ కింద డిస్క్రిప్షన్లో నా మొబైల్ నెంబర్ అయితే ఉంటుంది, నాకు కాల్ చేయండి. అండ్ ఇది వచ్చేసి వైట్ చూస్తున్నారు కదండి, 2015 అండి ఇది. ఇదైతే కనుక 2019. అండ్ ఈ రెండు కూడా 2021 సంవత్సరం అండి. ఇది బేసిక్లోకి వస్తుంది, ఇది మ్యాటీలోకి వస్తుంది అండి కలరు. మీకు ఒకసారి బండ్లు 4 కూడా ఒకసారి చూపిస్తాను, చూసుకోండి. మీకు ఈ వీడియో లింక్స్ అయితే కనుక ఈ వీడియో డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఎవరెవరికి ఏ వెహికల్ కావాలో ఆ వీడియోని పూర్తిగా వాచ్ చేసి అదే వీడియో కింద డిస్క్రిప్షన్లో నా మొబైల్ నెంబర్ అయితే ఉంటుంది, నాకు కాల్ చేయండి, ఓకేనా. అండ్ మీకు నా నెక్స్ట్ వీడియోలో నా దగ్గర సెకండ్ హ్యాండ్లో ఉన్న బైక్స్ కూడా చూపిస్తాను. నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.